안녕하세요, 여러분. 용접하면 보통 어떤 장면이 떠오르시나요? 아마 지지직거리는 불꽃과 뜨거운 열기 같은 것들이 생각나실 텐데요. 오늘은 그 이면에 숨어 있는 단 하나의 물리 변수가 어떻게 완전히 다른 두 가지 용접의 세계를 만들어내는지 그 흥미로운 비밀을 함께 파헤쳐보겠습니다. 네, 바로 이 질문에서 시작해보죠. 아니, 어떻게 변수 딱 하나 때문에 금속이 어떨 땐 부드럽게 녹아내리고 어떨 땐 폭발하듯이 증발해버리는 이런 말도 안 되는 차이가 생기는 걸까요? 오늘 이 미스터리를 속 시원하게 풀어드리겠습니다. 자, 그래서 오늘 우리가 살펴볼 내용입니다. 먼저 모든 걸 결정하는 절대적인 지표가 뭔지 알아보고 이어서 두 가지 방식, 그러니까 부드러운 전도형과 강력한 키홀 용접을 각각 파헤쳐 볼 겁니다. 그리고 이 둘이 얼마나 다른지 비교해 본 다음에 마지막으로 이 모든 걸 다루는 정밀 제어의 기술까지 알아보겠습니다. 바로 가시죠. 좋습니다. 그럼 첫 번째 이야기부터 시작해 볼까요? 바로 용접의 세계를 지배하는 단 하나의 절대적인 지표. 그게 대체 뭔지부터 알아보겠습니다. 바로 이겁니다. 이 그래프 하나에 오늘 이야기의 모든 비밀이 담겨 있다고 해도 과언이 아니에요. 가로축에 있는 이 에너지 밀도라는 값에 따라서 금속이 그냥 얌전히 녹면 용용의 세계로 갈지 아니면 아예 증발해서 날아가 버리는 기화의 세계로 갈지 그 운명이 갈리는 거죠. 그리고 그 운명을 가르는 숫자가 바로 이겁니다. 제곱센티미터당 10의 6제곱와트. 이 선을 넘느냐 넘지 못하느냐에 따라 지금부터 우리가 보게 될 모든 것이 달라지는 겁니다. 정말 결정적인 지점이죠. 에너지 밀도라 말이 조금 어렵게 들릴 수도 있는데요. 아주 쉽게 말해서 에너지를 얼마나 좁은 곳에 꽉꽉 눌러 담았냐 이거예요. 예를 들어 그냥 물을 100도로 끓이는 거랑 돋보기로 햇빛을 모아서 종이를 태우는 거랑은 완전히 다르잖아요? 바로 그 집중도의 차이가 핵심입니다. 좋습니다. 그럼 먼저 그 임계점보다 낮은 에너지, 그러니까 좀 얌전하고 부드러운 세계로 가볼까요? 바로 전도형 용접의 세계입니다. 이 그림을 한번 보세요. 열이 금속 표면을 살짝 녹이고는 마치 따뜻한 물이 솜에 스며들듯이 금속 안쪽으로 차분하게 퍼져나가는 모습이죠. 네, 이게 바로 전도형 용접의 핵심 원리예요. 열이 전도되면서 서서히 녹여 들어가는 방식입니다. 자, 그러다 보니까 어때요? 당연히 용접 부위가 넓고 얕은 모양이 되겠죠? 열도 주변으로 많이 퍼지니까 사실 용접엔 필요 없는 부분까지 쓸데없이 뜨거워지는 이 열 영양부도 넓어지고요. 심지어 에너지가 표면에서 반사돼서 날아가는 것도 많아서 효율도 좀 떨어져요. 결과적으로 속도가 느리고 또 열 때문에 판이 휘어버릴 수도 있다는 단점이 있는 거죠. 자, 그럼 이제 아까 봤던 그 운명의 선을 넘어보겠습니다. 에너지를 그 임계점 이상으로 미친 듯이 집중시키면 과연 무슨 일이 벌어질까요? 완전히 다른 세계, 키홀 용접의 문이 열립니다. 와, 이건 그냥 녹이는 수준이 아니죠. 이건 용접이라기보단 거의 드릴링에 가까워요. 보세요. 강력한 에너지가 닿는 그 순간, 금속이 녹는 단계를 건너뛰고 바로 기화, 즉 증발해버립니다. 이때 생긴 증기압이 얼마나 강력한지 주변의 녹은 쇳물을 옆으로 뻥 하고 밀어내면서 저렇게 깊은 구멍, 바로 키홀을 순식간에 뚫어버리는 겁니다. 이게 정말 눈 깜짝할 사이에 일어나는 일이에요. 고밀도 빔이 표면을 쾅 하고 때리면 100만 분의 몇 초 만에 금속이 증발해버리고요. 그 엄청난 압력으로 깊은 구멍을 뻥 뚫습니다. 그리고 그 안에 갇힌 빔이 이리저리 반사되면서 가지고 있던 에너지의 90% 이상을 고스란히 쏟아붓는 거죠. 진짜 어마어마한 메커니즘입니다. 그러니까 키홀 용접의 특징은 전도형이랑 모든 게 정반대라고 보시면 됩니다. 에너지 밀도는 당연히 훨씬 높고 용전 모양은 아주 가늘고 깊죠. 열이 딱 필요한 곳에만 칼처럼 집중되니까 주변이 뜨거워질 틈도 없어요. 그래서 엄청나게 빠르고 열로 인한 변형도 거의 없죠. 물론 이 키홀이 불안정하게 닫히면 안에 가스가 갇혀서 구멍이 생기는 그런 위험도 있긴 합니다. 자, 이제 이 너무나도 다른 두 세계를 한눈에 나란히 놓고 비교해 볼까요? 얼마나 다른지 아마 딱 감이 오실 겁니다. 이 그림이
정말 핵심을 잘 보여주고 있죠. 왼쪽 보세요. 열이 넓게 퍼지는 전도형. 그리고 오른쪽은요? 에너지가 깊게 송곳처럼 꽂히는 키홀. 시작점인 물리 형상부터 결과물인 용접 모양, 그리고 열 영향부까지. 그냥 모든 게 다릅니다. 표로 정리하니까 더 명확하죠? 우리가 주변에서 흔히 보는 아크 용접이 바로 전도형 방식이고요. 아주 정밀한 최첨단 공정에 쓰이는 전자빔이나 고출력 레이저 용접이 바로 키홀 방식인 거죠. 다른 건 몰라도 에너지 효율 차이 좀 보세요. 거의 2배 이상 차이 나죠? 열 병영도 크고 심각함과 미미하고 국부적임, 이 차이가 산업 현장에서는 어마어마한 결과를 낳습니다. 자, 그래서요, 이게 뭐 그렇게 대단한 거냐고요? 그냥 쇠 붙이는 방식이 좀 다른 거 아니냐 하실 수도 있는데, 이게 실제 우리 산업 현장에서 왜 그렇게 중요한지 제가 지금 바로 보여드릴게요. 이겁니다. 바로 이거예요. 왼쪽처럼 두꺼운 철판을 붙이려면 예전엔 여러 번, 몇 시간이고 겹겹이 용접해야 했어요. 느리고 비효율적이고 변용도 심했죠. 그런데 오른쪽 키홀 용접으로는요. 이 두꺼운 걸 단 한 방에 그냥 쫙 뚫어서 붙여버립니다. 생산 속도, 품질, 이건 그냥 게임 체인저, 말 그대로 혁명이었던 거죠. 자, 이제 마지막 이야기입니다. 이렇게 강력하고 섬세한 기술을 그럼 우리는 어떻게 다루어야 할까요? 바로 여기서 최첨단 기술과 인간의 숙련도가 만납니다. 결국 핵심은 이겁니다. 작업자는 에너지 밀도를 정밀하게 제어해서 전도형과 키홀 모드를 자유자재로 넘나들 수 있어야 한다. 그러니까 어느 한쪽 방식만 고집하는 게 아니에요. 필요에 따라서 부드럽게 녹이기도 하고 강력하게 뚫기도 하는 이 두 세계를 자유롭게 오갈 수 있는 능력. 그게 바로 최고의 기술인 거죠. 더 정밀하게, 더 빠르게, 그리고 더 강하게. 인류는 에너지 밀도라는 단 하나의 변수를 제어함으로써 용접 기술을 이만큼이나 발전시켰습니다. 자, 그렇다면 다음 단계는 과연 무엇일까요? 이 기술은 과연 어디까지 가게 될까요? 여러분의 생각은 어떠신가요?